아침에 기침할 때 피가 섞여 나온 적 있으신가요? 그냥 피곤해서 담배 때문이라며 넘기면 안 됩니다. 기관지 염증, 폐결핵, 심하면 폐암의 초기 신호일 수 있습니다. 특히 기침할 때 피가 반복되거나 숨이 찬다면 즉시 진료가 필요합니다. 하지만 조기에 발견하면 대부분 치료가 가능합니다. 금연, 깨끗한 공기, 정기 폐 검진 이 세 가지만 지켜도 폐는 다시 건강을 되찾습니다. 아침 기침 속 피 한 방울, 두려움이 아니라 지금 건강을 되찾으라는 신호로 받아들이세요.